అంటే ఇందులో ఫలం అనేది ఇంత ఉంటుంది అని చెప్పలేము. అక్షయమైనటువంటి ఫలం అనేది కలుగుతుంది అని మనకు పెద్దలు తెలియజేస్తున్నారు. తాంబూలం సమర్పయామి, ఆగమనీయం సమర్పయామి, నీరాజనం దర్శయామి. సుధీశ్వరాయ విద్మహే పాశహస్తాయ ధీమహి యాతు గదావామం సురక్షతు. శంఖశక్తేతరే పార్శ్వే యతేతాంగార్య సిద్ధయే. శేషా గచ్చన్ శ్యామో గృహంతవా యథోపలందః సూర్యతనుముష్ణత్వమాశ్రితః. తథా వయం హి తద్వీర్యా శుశ్రూషామనుపాలయ. అస్తి చేగ్రహా భూతా హృదయః సిద్ధచారణాః. ప్రియందాంగన సంయుక్తా కుర్వంతు సహాయతా. భగవతా బలేన కర్మణా భగవతానుగృహీతా. భగవతానుధ్యాతో జ్ఞాయ చ మహతే చ నమః సువరాదిత్యాయ చ దివే చ మహతే చ నమో భూర్భువః సువశ్చంద్రమసే చ నక్షత్రేభ్యశ్చ విశస్పతిర్వృత్రః వివృధో వసీ. కృషేంద్రః పురయేతు న స్వస్తిదా భయంకరః. విశ్వక్సేనారాధనతోటి విఘ్నములు తొలగించుకుని పుణ్యాహవాదనంతో పవిత్రులమై ఇంకా స్వామి విష్ణు సహస్రనామ పారాయణతోటి స్వామివారి యొక్క అనుగ్రహాన్ని మరింతగా పొందుదాము. విష్ణు సహస్రనామాద్యం సంధ్యాంతే చ పఠేత్తత అని చెప్పి స్కంద పురాణంలో చెప్పినట్లుగా ఇక ఇప్పుడు మనందరము కూడా విష్ణువ పేజీలో విష్ణు సహస్రనామ స్తోత్రం ఉన్నది. కావున అది చూస్తూ భక్తులందరూ కూడా ఈ పారాయణ కార్యక్రమంలో పాల్గొనవలసిందిగా తెలియజేస్తున్నాం. సంవత్సరో వ్యాళ ప్రత్యయ సర్వదర్శనః. అజః సర్వేశ్వరః సిద్ధః సిద్ధిః సర్వాదిరచ్యుతః. వృషాకపిరమేయాత్మా సర్వారథీః. అగ్రణీర్గ్రామణీ శ్రీమాన్ న్యాయో నేతా సమీరణః. సహస్రపర్వా వృషోదరః. వర్ధనో వర్ధమానశ్చ వివిక్తః శృతిసాగరః. శుభజో దుర్ధరో నృత్య రూపకాన్ని ఇక్కడ స్వామివారి ముందు సమర్పిస్తారు. మరి రూపకర్త ఆచార్య రాణి సదాశివమూర్తి గారు, అదేవిధంగా ఈ కార్యక్రమాన్ని నిర్వహించేటటువంటి వారు
कौशल जय विधात सर्ववंद्य वरप्त मुनिगणैसुर सुरेशैर्य सदा पूजित विग्रह सहस्रेन्दु समप्रभः सहस्राग्निशिखोज्ज्वल श्रीभूजोत्स्नावलयः श्रीनिवास परञ्ज्योतिमूर्तिश्चिन्मय दीप्तिः वक्तो नान्यन्मूर्तिः दीपलक्ष्मी नमोऽस्तु ते दीपलक्ष्मी नमोऽस्तु ते दीपलक्ष्मी विश्वमोहिनी विष्णुवक्षो वासिनी जननी श्रीलक्ष्मी नमोऽस्तु ते दीपलक्ष्मी नमोऽस्तु ते दीपलक्ष्मी नमोऽस्तु ते वृक्षवनास्पदम् पतंगाः मशकाश्च वृक्षाः जले स्थले ये నివసంతి జీవాః. స్వాములు ఏ విధంగా అయితే స్వామివారికి చూపిస్తున్నారో భక్తులు కూడా తాము కూర్చున్నటువంటి ప్రదేశం నుండే అలా కూర్చునే స్వామివారికి చూపించి మరలా ఆస్థానంలోనే ఉంచే. వెంకటరమణ గోవింద గోవింద శ్రీ వెంకటేశ గోవింద భక్త వత్సల గోవింద